전자담배 피자마자 기침 나오는 사람 많습니다. 이건 이상이 아니라 적응 과정이에요. 전자담배 증기에는 프로필렌글라이콜 PG이라는 성분이 들어있습니다. 이게 공기보다 무겁고 목을 살짝 자극해서 초반엔 기관지가 놀라 기침 반응을 일으키는 것입니다. 또 기존에 연초를 피웠다면 그동안 축적된 타르와 점액이 전자담배로 바꾸면서 배출되기 시작해 기침이 날 수도 있어요. 보통 며칠에서 일주일이면 몸이 증기의 온도와 성분에 적응하면서 사라집니다. 도움이 되는 방법은 니코틴 농도를 낮추고 VG 비율 높은 액상을 쓰는 것, 그리고 짧게 천천히 흡입하는 습관을 들이면 됩니다. 결국 전자담배 기침은 문제가 아니라 회복의 신호, 몸이 새 환경에 적응 중인 겁니다. 도움이 되셨다면 구독과 알람 설정 눌러주세요.